আমি গুনাহগারে তুমার কুরআনর কথা কওয়ার কারণে আইজ জমিনে এত বড় বড় কথা অকল হুনতে বাধ্য অইলাম আল্লাহ। আল্লাহ, আমি গুনাহগারে এক জমাত লইয়া আপনার কাছে খুজিয়ার রে দয়াল। আজকে দিনর কথা কওয়ার কারণে মানষে কত জাত গালাগালি জমিনো করের রে দয়াল। নিজর জীবনে নিজর মায়ে তো গালি দিছইন না, বাপেও দিছইন না আল্লাহ। শুধু তুমার কুরআনর কথা কওয়ার কারণে আইজ জমিনে এত বড় বড় কথা অকল হুনতে বাধ্য অইলাম আল্লাহ। তুমার নাফরমান অকলর মুকদ্দরে যুদি জমিন খানো হেদায়ত থাকে, আল্লাহ, আমি মুসাফিরে এক জমাত লইয়া খুজিয়ার। নবীজিয়ে ফরমাইন, যে জমাতো 40 জন মানুষ থাকইন, একজন ওলি থাকইন আল্লাহ। অউ জমাত লইয়া আমি গুনাহগারে আপনার কাছে খুজিয়ার। আপনে ইতার মুকদ্দরে যুদি হেদায়ত থাকে, হেদায়ত নসিব ফরমাও। আল্লাহ, অর না ইতারে জমিন খানো ধ্বংস করিয়া দেও। আল্লাহ, তুমার মেহনত, তুমার দিনর কর্ম করিয়া বাতিলর সামনে মাথাখান নত করাইও না আল্লাহ। আল্লাহ, ভারতর জমিনরে শান্তির জমিন বানাও। আল্লাহ, আসামর জমিনরে আপনে শান্তির জমিন হিসাবে কবুল ফরমাও। ভারতর জমিন থাকি ফিতনা ফসাদরে দূর করিয়া প্রত্যেকটা জাতির অন্তরর ভিতরে মায়া মহব্বত পয়দা করিয়া দেও। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন আল্লাহ। আপনার মায়ার মহব্বতর বান্দা অকল লইয়া আমি গুনাহগার গুলামে আপনার কাছে আতখান পাতিছি রে দয়াল। আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম আর আমরার জমাতর খবর জিন্দা নবীজির খেদমতো পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, জীবনে জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া কত গুনাহ করলাম আল্লাহ। আমি গুনাহগারে স্বীকার করিয়ার গুনাহ করতে করতে গুনার সাগরো ডুবি রইছি আল্লাহ। আল্লাহ, তুমি নু কইছো, "لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا." আল্লাহ, আমরা যতই গুনাহ করি, যতই নিমক হারামি করি আল্লাহ, আপনার রহমত থাকি তো জীবনে বেশি গুনাহ করি নাই আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার গুনার বায় চাইলে আপনার তো রাই পরিমাণ মায়া লাগে আল্লাহ। আপনে আল্লাহ রহমানুর রাহিম নামর খাতিরে আমরারে মাফ করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার গুনার কারণে দুস্ত আর দুশমনর আতো বেইজ্জত খান করিও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে আল্লাহ গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আপনে আমরার জমিন খানো মউত দিও না। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার গুনার কারণে বড় বড় বেমার আজার দি বিছানা খানো ফালাইয়া পরীক্ষা করি। আল্লাহ, ইলা বেমার খান্তা জমিনো দিও না। যে বেমারর কারণে মানষে আমরারে দেখা তো দূরর কথা, নাকো টিপা দিয়া হরিয়া যায় গিয়া। ইয়া আরহামার রাহিমিন, আল্লাহ, আল্লাহ, আপনে আমরারে মাফ ফরমাও, আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও। ই জমাতো অনেক আছি কারোর মা নাই, বাবা নাই, নিজ হাতে কবর খানো থইয়া আত খান্তা পাতিলাম আল্লাহ। আল্লাহ, ঘরর মধ্যে গেলে মায়ের বিছানা বায় তাকাইলে দেখা যায় মায়ের বিছানা খালি আল্লাহ। বাপর বিছানা বায় তাকাইলে দেখা যায় বাপর বিছানা খান্তা খালি আল্লাহ। আমরার কবরবাসী মা আর বাবারে মাফ ফরমাও, তান তানর কবররে জন্নতর বাগ আপনে বানাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার জীবিত মা আর বাবার হায়াতে তৈয়বা, সিহতে কুল্লিয়া দান ফরমাও। আমরার মা আর বাবার খেদমত করি করি আমরারে জন্নতি বনার তৌফিক দেও আল্লাহ। আমরার মা আর বাবায় কত মেহনত, কত মুজাহেদা করছে আল্লাহ। ইলা মাঘ মাইয়া শীতো যখন মায়ের কুলর মধ্যে পেশাব আর পায়খানা করতাম, আমরার মায়ে মাঘ মাইয়া শীতো ইটা মারি না ফালাইয়া, আল্লাহ, বিছানাত থাকি লাত মারি না ফালাইয়া, মা জননী আমরারে পেশাবো ঘুমাইতা, আমরারে হুকনা জাগাত ঘুম লাগাইতা আল্লাহ। আমরার বাবা আমরারে থইয়া বিদেশর জমিনো যাইতা, মানুষর কত কুদাম হুনতা, কত বকা অকল হুনিয়া, মাথার ঘাম পাত ফালাইয়া রুজি করি আমরারে মানুষ বানাইছে আল্লাহ। ইয়া আরহামার রাহিমিন, আমরার মা আর বাবারে আইজ কবরো থইয়া আত খান পাতিলাম আল্লাহ। আপনে আমরার মা আর বাবার কবররে জন্নতর বাগ বানাইয়া দেও। ইয়া আরহামার রাহিমিন, আল্লাহ, আল্লাহ, আপনে আমরার জীবিত মা আর বাবার হায়াতর মধ্যে বরকত দান ফরমাও, সিহতে আফিয়ত দি মালামাল ফরমাও। বেমার আজার থাকি আমরার মাই আর বাবারে আপনে হেফাজত ফরমাও। আমরার মার খানদানর, বাবার খানদানর জিন্দা মুর্দারে মাফ করিয়া দেও। আল্লাহ, এই জমাতর যত ভাইয়াইন্তে কেউ বেমার, কেউ মা বেমার, বাপ বেমার কইছইন আল্লাহ। আল্লাহ, কত ভাইয়াইন্তে কত কিছু আমার কাছে আবদার করছইন। আল্লাহ, প্রত্যেকর দিলর জায়েজ মাকাসিদরে পুরা করিয়া দেও। وتب علينا إنك أنت التواب الرحيم. صلى الله تعالى على النبي الكريم وعلى آله وأصحابه أجمعين.